수도권 전철 전조타 도입 목적 모음. 수도권 전철 1호선 한국철도공사와 서울교통공사가 운영 중입니다.
수도권전차 2호선은 서울교통공사입니다. 수도권전철 3호선은 서울교통공사, 한국철도공사가 운영 중입니다.
4호선은 서울초월도공사와 서울교통공사입니다. 수인분당선은 한국철도공사가 운영 중입니다.
5호선은 서울교통공사가 운영 중입니다. 7호선은 서울교통공사와 인천교통공사가 운영 중입니다. 8호선은 서울교통공사가 운영 중입니다.
인천 1호선은 인천교통공사가 운영 중입니다. 육호선은 서울교통공사가 운영 중입니다. 경의중앙선은 서울 한국철도공사가 운영 중입니다.
공항철도는 공항철도 주식회사가 운영 중입니다. (9호선은) 서울시 메트로 9호선이 운영 중입니다. 경충선은 한국철도공사가 운영 중입니다. 신분당선은 신분당선 주식회사, 경기철도 주식회사, 새서울세열도,
정강선은 당연히 한국철도공사고요. 서해선은 한국철도공사가 운영 중입니다. 수도권 강력 급행철도 A 노선은 SG 레일이 운영 중이네요.